ఊరు పోట్లాడుకుని మంగళం మీద పడి ఏడ్చినట్టు, ఊపిరి ఉంటే ఉప్పు కళ్ళు అమ్ముకొని బ్రతకచ్చు. ఊపిరి పోతుంటే ముక్కులు మూసినట్లు, ఊరంతా ఉల్లి నీవెందుకే తల్లి. ఊరంతా ఒక దారైతే ఉలిపి కట్టెదొక దారి. ఊరు పొమ్మంటుంది, కాడు రమ్మంటుంది. ఊరుకున్నంత ఉత్తమం లేదు, బోడి గుండంత సుఖం లేదు. ఊళ్ళో పెళ్ళికి ఇంట్లో సందడి, ఊళ్ళో పెళ్ళికి కుక్కల హడాడి. ఊరుకున్న శంఖాన్ని ఊది చెడగొట్టినట్లు, ఊరికి ఉపకారి ఆలికి అపకారి. ఊరికి చేసిన ఉపకారం శవానికి చేసిన శృంగారం. వృథా ఏ మార్చు. ఎంకి పెళ్ళి సుబ్బి చావుకొచ్చిందట, ఎంగిలి చెత్తో కాకిని తోలనివాడు. ఎంత చెట్టుకి అంత గాలి, ఎక్కడ వేసిన గొంగళి అక్కడే అన్నట్టు. ఎక్కడైనా బావే గాని వంగ తోటకాడ కాదు. ఎక్కరాని చెట్టు మీద కొక్కిరాయి గుట్టు పెట్టింది. ఎడ్డె తిక్కలామే తిరణాల పోతే ఎక్కాదిగా సరిపోయింది. ఎడ్డెమంటే తెడ్డెమ్మన్నట్లు ఎత్తిపోయే కాపురానికి ఎకాలు పెడితేనేమి. ఎత్తు ఈ నిందని ఒకడంటే దూడను కాట కట్టేయమని మరోడన్నాడంట. ఎద్దుకేమి తెలుసు అటుకుల రుచి, ఎద్దు పుండు కాకి ముద్దు. ఎద్దుగా ఏడాది బతకడం కంటే ఆంబోతుగా 6 నెలలు బతకడం మేలు. ఎద్దుగా ఏడాది బతికే కంటే ఆబోతుగా 6 నెలలు బతికిన చాలు. ఎలుక తోక తెచ్చి ఎన్ని నాళ్ళు ఉతికినా నలుపు నలుపే కానీ తెలుపు కాదు. ఎలుకలున్నాయని ఇల్లు తగలబెట్టినట్లు ఎవడి బ్లాగుకు వాడే సుమన్నని. ఎరువు సొమ్ము బరువు చేటు ఏ మార్చు. ఏకులా వచ్చి మేకులా తగులుకున్నట్టు, ఏ మొగుడు దొరక్కుంటే అక్క మొగుడే దిక్కన్నట్లు. ఏ ఎండకి ఆ గొడుగు పట్టాలన్నట్లు. ఏ చెట్టు లేని చోట అముదం చెట్టే మహావృక్షము. ఎటి సుఖయంచలేం, తాటి మాను తన్నలేం, ఈత మాను విరచలేం. ఏడ్చే మగాడిని నవ్వే ఆడదాన్ని నమ్మరాదు. ఏడ్చేవాడికి ఎడమ పక్కన, కుట్టేవాడికి కుడి పక్కన కూర్చున్నట్లు. ఏదుం తిన్నా ఏకాసే, పందుం తిన్నా పరగుపే. ఏనుగులి తినే స్వాములోరికి పచ్చగడ్డి పలహారం అన్నట్లు. ఏనుగులు మింగేవాడికి పినుగల పిండాకుడు. ఏనుగు చచ్చినా బ్రతికిన వయ్యే. ఏనుగు నెత్తి మీద ఏనుగే మన్ను పోసుకున్నట్లు. ఏనుగులు పడితే ఏనుగులే లేపాలి కాని పీనుగుల వల్ల కాదు. ఏమండి కరణం గారు పాతర, లోపడ్డాడే అంటే కాదు మషాకత్తు చేస్తున్నాను అన్నాడట. ఏమీ లేని విస్తరాకు ఎగిరెగిరి పడుతుంది, అన్ని ఉన్నాకు అణిగి మణిగి ఉంటుందని. ఏరు ఏడా మడ ఉండగానే చీర విప్పి చంకన పెట్టుకొని
ఎరు దాటిన తరువాత తెప్ప తగలేసినట్లు ఎరు దాటేదాకా ఓడ మల్లయ్య, ఎరు దాటక బోడి మల్లయ్య.